隣方と挨拶します。イエスはキリストです。예수는 그리스도십니다. 그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 이 믿음으로 최고의 축복을 누리기를 주의 이름으로 こ 축원합니다. の信仰によって最高の祝福を受けられることを願います。 사람은 믿음대로 됩니다. 人は信仰通りになります。 가난한 12살 먹은 소년이 내가 반드시 유명한 영화 감독이 되겠다. ある貧しい12歳の少年はこう思いました。自分は有名な映画監督になる。 아카데미 감독상을 수상하겠다. 이런 꿈을 가졌어요. そしてアカデミー賞を取る、そういう夢を持ちました。 그 아무 배경도 없는 소년이었어요. 何のバックグラウンドもない少年です。 근데 그걸 진짜 믿고 그것을 늘 이미지를 가지고 있었어요. しかしその夢を本当に信じていつもイメージしていました。 근데 정말 그게 사람이 되었습니다. そしたら本当にそうなりました。 세계 모든 사람 다 알죠. 世界中の人が知っていますね。 스티븐 스필버그라는 ス 사람입니다. ティーブン・スピルバーグです。 불신자입니다. 彼は未信者です。 불신자도 믿으면은 꿈을 가지면은 이루어집니다. 未信者でも信じるということの重要性を知っています。 근데 문제는 불신자가 갖는 믿음, 꿈은 믿을 때 귀신들이 사탄이 도와줍니다. しかし問題は未信者が自分の夢を定めて何かを一心に信じるとき、そこに働くのは悪霊です。 그래서 그 성공을 가지고 사람들을 멸망시킵니다. そしてそういった成功体験を使って多くの人々を滅ぼしています。 근데 하나님의 자녀가 정말 그리스도를 믿으면은 자기도 살고 다른 사람도 살리고 모든 사람을 살립니다. しかし神様の子供はどうでしょうか。キリストを信じるときに自分をも生かし、また多くの人を生かすことができます。 지금 히브리서를 통해서 하나님께서 말씀하신 것은 믿음을 말합니다. 神様はヘブル書を通して何を語っているのか、信仰です。 그리스도를 정말 믿으라는 것입니다. キリストを本当に信じなさいということです。 우리가 할 것은 아무것도 없고 믿으라는 것입니다. 私たちが自分で何かをすることは何もありません。ただ信じなさい、そう言われます。 그 믿음을 통해서 모든 응답을 주신다는 것입니다. そしてその信仰を通して神様はすべてを与えられる、そうおっしゃいました。 그래서 오늘 히브리 13장 결론 중에 또 결론인데 우리는 믿음의 사람들이 살아야 할 삶. そこでヘブル書の最後の章が今日の13章なんですが、今日は結論です。信仰の人々の生き方です。 믿음의 삶을 사는 것입니다. 信仰の生き方をしなければなりません。 어떤 믿음이냐? 예수가 그리스도라는 で 믿음입니다. は何を信じる信仰でしょうか。イエスがキリストであるという信仰です。 새 언약을 말하는 것입니다. 新しい契約とも言います。 인간의 노력과 인간의 행위로는 하나님 앞에 구원받을 수가 아무도 없습니다. 人間の努力や人間の行いでは神様の御前で救われることはできません。 그걸 알게 하기 위해서 율법을 주셨습니다. そのことをまず教えるために先に立法を与えました。 이스라엘 백성들 다 율법을 어겼어요. でもイスラエルの民たちは誰も立法を守りきれませんでした。 그리고 복음을 주셨습니다. だからその上で福音を与えてくださったのです。 복음의 가치를 알기 위해서 福音の価値をより教えるためです。 그리스도께서 십자가에 죽으심으로 그 피로 구원하는 것입니다. キリストが十字架につけられ血を流したその血によって救われることができます。 모든 죄를 다 용서하시는 거예요. その血によってすべての罪を許してくださいました。 마귀의 손에서 지옥에서 건져주신 悪魔の 것입니다. 手から地獄から救い出してくださったわけです。 그걸 믿으라는 것입니다. このことを信じなさいと仰せられます。 이것을 믿음을 중요한 것을 알기 위해서 아브라함을 하나님께서 택했습니다. 信じることの重要性を教えるために神様はアブラハムを選びまし 그래서 た。 아브라함을 믿음의 조상이라고 합니다. だからアブラハムは信仰の始祖と呼ばれます。 아브라함이 뭘 잘한 것이 없어요. 믿었던 뿐입니다. アブラハムは何も立派なことはしていません。ただ信じました。 하나님 말씀을 그냥 믿었어요. 何を信じたのか、神様の御言葉をただ信じたのです。 창세기 15장 6절에 보면 하늘의 별을 보이면서 이와 같이 너희 자손이 번창할 것이다. 創世記12章で 주 神 5장 様は 6節創世記15章の16節で16神様は節アブラハムにこのように約束されました。空の星のように、また海辺の砂のようにあなたの子孫は数を増す。 그걸 믿었습니다. この約束をアブラハムはただ信じまし 아무것도 た。 없어. 네 자녀 없지 않냐? 네 자식 없지 않냐? 그런데 하늘의 별처럼 네 자식을 주겠다는 거예요. その時アブラハムは老人で子供はいませんでした。しかしこう言われたのです。あなたの子孫が夜空の星のように数を増やすと。 그걸 믿었는데 그걸 의로 여겼다는 거예요. それを信じました。そして神様はその信仰を義とみなされました。 아브라함에게 있어서는 그게 정말
구원이었어요. アブラハムにとってはこれが救いでした。 도저히 불가능한 것인데 그걸 원했던 것입니다. 到底不可能なことなんですが、彼は信じたわけです。 그래서 의로 여겼다. そしてその信仰を見て神様は義とされました。 그것을 통해서 우리가 절대 구원을 받을 수 없는 인간의 문제, 이 죄 때문에 지옥해야 할 우리를 그냥 구원해 주신 거예요. 주를 용서해 주시고. 私たちは決して救われることはできません。しかしキリストが私たちの罪を許してくださったと信じる、ただ信仰によって神様は私たちを許してくださるわけです。 성경에서 유명한 하나님의 언약의 말씀이 있습니다. ですから聖書の中でも特に有名な御言葉があります。 히브리서 10장 38절에 나의 의는 믿음으로 말미암아 살리라. ヘブル10章38節にも書いてある通りです。義人は信仰によって生きる。 의인은 어떤 사람이냐? 믿음으로 사는 사람이다. 義人はどういう人が義人なのでしょうか。信仰によって生きる人です。 행위로 구원받을 수 없고 오직 예수를 믿어야 구원받는다. 行いで救われることはできません。ただイエスがキリストだと信じる信仰によって生かされます。 그리스도로 모든 문제 해결받는다. ただキリストがすべての問題の解決者だ。 그걸 믿는 믿음을 말합니다. このことを信じる信仰を意味しています。 그래서 그 믿음을 가질 때 하나님 기뻐하시는 것입니다. この信仰があるときに神様は何よりも喜ばれます。 히브리서 11장 6절에 믿음이 없이는 하나님을 기뻐시게 하지 못하나니 하나님께 나가는 자는 반드시 그가 계신 것과 또한 그가 자기를 찾는 자들에게 상 주시는 이심을 믿어야 할지니라. ですからヘブル11章6節に信仰がなくては神に喜ばれることはできません。神に近づく者は神がおられることと神を求める者には報いてくださる方であることを信じなければならないのです。 우리가 착하게 살고 선하게 사는 것은 중요합니다. 私たちが善良であること、正しく生きること重要です。 근데 예수 그리스도를 안 믿으면 아무것도 아니에요. しかしイエス・キリストを信じていなければそれをもって神様を喜ばせることはできません。ただの宗教です。 구원받을 수 없어요. 救われることはできません。 인간 하나님이 볼 때는 다 그게 그 사람들이에요. 人間のレベルではすごく立派な人であったとしても神様の目からご覧になるとみんな同じです。 그래서 그리스도를 보내주셨어요. だからキリストを使わせてくださいま 자기 した。 외아들을 보내주셨어요. ご自分の一人子を使わせてくださいました。 믿지 않으면 구원받을 수 없어요. この方を信じなければ救われることはありません。 그리스도를 통해서 과거 죄, 지금의 문제, 미래의 천국 문제까지 다 해결받았어요. ただキリストによって過去の問題、今現在の問題、未来の先の問題まで全て解決してくださいます。 하나님 우리에게 이 믿음을 원하십니다. 神様は私たちにこのことを信じる信仰を求めておられます。 아멘. 정말 하나님 우리를 도와주세요. 그 믿음 가질 때. この信仰があるとき、神様は本当に私たちを助けてくださいます。 6절에 보니까 그러므로 우리가 담대히 말하되 주는 나를 돕는 이시니 내가 무수하지 아니하겠노라 사람이 내게 어찌하리요 하노라. ヘブル13章6節を見てください。そこで私たちは確信に満ちてこう言います。主は私の助け手です。私は恐れません。人間が私に対して何ができましょう。 예수가 그리스도 믿는 사람을 누가 못해요? イエスがキリストだと信じる者、主が助けてくださる者に誰が手を出せるでしょうか。 베드로가 주는 그리스도 살아계신 하나님의 아들이시라고 고백했습니다. ペテロがあなたは生ける神の御子キリストですと告白しました。 주님께서 이렇게 말씀했어요. その時イエス様がこう言われます。 음부의 권세가 너를 이길 수 없다. ハデスの門があなたに打ち勝てません。 어떤 적도 너를 해할 수 없다. どんな敵もあなたを傷つけることはできません。 착해서가 아니라 예수가 그리스도라는 걸 믿기 때문에 善良だからではありません。イエスがキリストだと信じているからです。 그 믿음만에 사단은 벌벌 この 뜹니다. 信仰の前だけでサタンは震え上がります。 이 믿음 가질 때 하나님이 도와주십니다. この信仰がある時に神様は助けてくださいます。 지금의 문제 예수가 그리스도라는 믿음으로 믿음 가지면 돼요. 今問題がありますか？イエスがキリストだという信仰を持ってください。 다른 믿음이 아니라 예수가 그리스도라는 믿음. 他のものを信じる信仰ではありません。イエスがキリストだと信じる信仰です。 이 믿음이 우리 모든 성도들에게 넘치기를 こ 바랍니다. の信仰が生徒方皆さんにあふれることを願います。 우리 주님은 완벽히 우리를 세계복음화뿐 아니라 천국까지 완벽하게 인도하십니다. さらに私たちの主は私たちが世界福音化を成し遂げ天国に行くその日まで完璧に導いてくださいます。 미래까지 완전히 다 준비해놨습니다. 未来まで全て備えていらっしゃいます。 그 증인들이 믿음을 가진 사람들의 증인들이 히브리서 11장의 인물들이었습니다. その証拠、その証人となった者たちがヘブル11章に書いてあります。 그 사람들이 예수를 믿었을 때, 그리스도를 믿었을 때, 하나님 믿었을 때
하나님께서 그들을 승리하게 했다는 것입니다. 彼らはイエス・キリストを信じる信仰を持っていました。その信仰のゆえに神様は彼らを勝利させたわけです。 다 천국에 들어가게 했다는 것입니다. 全員が天国に導かれました。 그러니까 우리도 그 믿음을 가지라는 私た 것입니다. ちもこの信仰を持ちましょうというわけです。 아멘. 그래서 11서 13장 8절에 보면 예수 그리스도는 어제나 오늘이나 영원토록 동일하시니라. ですからヘブル13章8節にはイエス・キリストは昨日も今日もいつまでも同じです。 아브라함에게만 그런 게 아니고 アブラハムだけにそうなさったわけではありません。 초대교회에서만 그랬던 것이 아니라 初代教会だけに起こったことではありません。 지금도 예수를 그리스도로 믿는 예수 그리스도를 진짜 믿는 사람에게는 그 응답을 다 주시겠다는 今も 것입니다. イエスがキリストだと信じる者には昨日も今日もいつまでも同じである主が同じように働くということです。 네. 일본의 교회가 이게 약한 이유는 뭐냐? 다른 게 아니에요. 착하지 않아서가 아니라 예수 그리스도를 진짜 안 믿으니까 그래요. 日本の教会が弱くなっている理由は何でしょうか。他の国に比べて善良さが劣っているとかそういうことではありません。ただイエス・キリストを信じる信仰が弱まっているからです。 믿음입니다. 信仰です。 하나님께서 이 믿음 우리를 가진 우리에게 응답하시고 우리를 통해서 일본 복음화 세계 복음화 할 줄 믿습니다. 神様は信仰を持っている私たちを通して働かれ、また私たちによって日本福音化、世界福音化されると信じます。 그래서 예수가 그리스도라고 믿는 우리에게는 불신앙할 것이 없어요. ですからイエスがキリストだと信じている私たちは何も不信仰することはありません。 불신앙 그 자체가 문제예요. 不信仰そのものが問題です。 사탄은요 불신앙을 자꾸 하도록 합니다. サタンはいつも私たちが信じないように仕向けます。 예수가 그리스도라는 그 믿음으로 다 승리하게 돼 있어요. 実はイエスがキリストだというその信仰で全て勝利するのにです。 그 믿음으로 세계 복음화 하게 돼 있어요. この信仰によって世界福音化できます。 그 믿음으로 천국에 당당히 들어가는 この信 것입니다. 仰で大胆に天国に入ることもできます。 우리가 잘해서 훌륭해서 천국 가는 게 아닙니다. 私たちが立派だからうまくやったからではありません。 그리스도를 믿기 때문에 가는 キ 것입니다. リストを信じているから可能です。 그 피로 죄 용서받고 キリストの血によって罪を許され、 당당하게 천국에 가는 것입니다. 堂々と天の御座に入ることができるわけ 그 です。 믿음 때문에 하나님께서 우리에게 상급을 そ 주시는 して 겁니다. このことを信じる信仰のゆえに神様は私たちに報いてください 그 ます。 믿음으로 응답을 받는 こ 것입니다. の信仰で答えられます。 아멘. 이런 믿음을 가지는 신앙생활이 첫 번째 중요합니다. このような信仰によって生きる生き方、信仰生活が第一に何よりも重要です。 그럼 두 번째로 그러면은 하나님은 그리스도를 사랑하게 됩니다. 次に2つ目です。このような生き方をしますと、主をますます愛することができるようになります。 정말 내가 구원받았다는 것이 믿어지게 되면은 응답이 되어지면은 감사할 수밖에 없어요. なぜかと言いますと、自分が救われたことが本当に信じられて、その信仰のゆえに応えられる。するとますます主を感謝するようになるわけです。 주님 사랑하게 됩니다. そして主を愛するようになります。 우리를 구원하기 위해서 주님은 엄청난 고난을 당했습니다. 私たちを救ってくださるためにイエス様は非常に苦しみを受けました。 12절에 그러므로 예수도 자기 피로써 백성을 거룩하게 하려고 성문 밖에서 고난을 받으셨느니라. ヘブル13章12節です。ですからイエスもご自分の血によって民を聖なるものとするために門の外で苦しみを受けられました。 예수님께서 갈보리 언덕에서 십자가에서 피를 흘리고 죽으셨습니다. 何のことでしょうか。イエス様はカルバリの丘の上で私たちのために十字架につけられ血を流して死にました。 그 갈보리의 그 언덕은 성문 예루살렘 성 밖에 있습니다. そしてこのカルバリの丘はエルサレムの町の門の外にありました。 사형터죠, 사형터. つまり死刑場であったわけです。 성 안에다 사형을 하는 게 아니라 성 바깥에 들어가서 사형을 하는 町の 것입니다. 中に処刑場を作ったりしないでしょう。町の外、門の外に処刑場はありました。 얼마나 고난. 非常に苦しみを受けられたわけです。 그 고난을 통해서 우리를 구원했습니다. なぜ苦しみを受けたのか、その苦しみによって私たちを救い出すためです。 그것을 생각한다면은 내가 조금 어렵다고 예수 믿는 것 때문에 핍박을 당한다고 해서 예수님 필요 없습니다. 예수님 안 믿겠습니다. 그렇지는 못한다는 것이죠. このイエス様の犠牲を思うならば、自分がイエス様を信じることによってある程度の苦難や問題があったとしても、それを理由にもうイエス様を信じるのはやめると信仰の道を捨てることはないでしょうというわけです。 이 시대에 예수를 믿으면은 초대교회 때는 많은 고난과 핍박도 받았어요. このヘブル書が書かれた時代、初代教会の時代はイエス様を信じる者に対してたくさんの迫害が与えられました。 예수님이 구원해 주신 그 고난을 생각할 때 지금의 그 핍박은
아무것도 아니고 이길 수 있다 말씀입니다. しかしイエス様が私たちのために受けた受難を考えれば、この迫害なんてなんてことはない、十分に耐えられる、彼らはそう思ったわけです。 우리가 받은 구원 바꿀 수가 없으면 무엇으로? 私たちが救われたというこの救いは何者とも変えられません。 이미 다 성공 구원받은 것은 바로 성공한 것이에요. 다 そして救われたということは全てにおいて成功しているということです。 구원받은 것 이상의 성공이 없습니다. 救われたこと以上の成功はありません。 이 가치를 모르니까 예수 그리스도를 믿는 믿음보다는 예수를 믿는 믿음보다는 다른 거 성공 그걸 위해서 간절히 소원을 바라니까 귀신이 들어가는 거예요. しかしこのかけがえのない価値を知らず、むしろイエス様の救いよりも他の目に見える成功、自分の考える成功を切に求めて突き走っていった結果、そこに悪霊が働いたりします。 그러니까 엄청난 일을 하는 거예요. ですからそういう中で大きなことをしでかしてしまう人たちもいます。 근데 우리는 반대로 그리스도를 정말 믿고 しかし私たちはキリストを本当に信じて、 정말 그리스도를 정말 믿는다면 믿음을 엄청나게 주십니다. 하나님. ただキリストだけを信じるときに神様は素晴らしい信仰を与えてくださいます。 그리스도를 믿는 믿음을 계속 주세요. キリストを信じる信仰をますます加えてくださいます。 그게 진짜 성공입니다. これこそが真の成功です。 나는 하나님 다른 것 없어도 일본에서 예수를 제일 잘 믿겠습니다. 私は他には何もなくてもこの日本で一番イエス様を信じる人になります。 하나님 그 기도를 해보세요. 一度そう祈ってみてください。 그게 기도가 가장 복받는 こ 기도입니다. の祈りこそが一番祝福される祈りです。 나는 일본에서 가장 믿음을 가지는 사람들이 없어요. 私は日本で一番の信仰の人になります。 예수를 제일 잘 믿는 사람들이 イエス 없어요. 様を一番信じる人になります。 이게 제일 복받는 これが 기도라니까. 一番祝福される祈りなのです。 아멘. 그럼 감사가 돼요. 감사. すると感謝につながります。 예. 예배자가 됩니다. どういうことでしょうか。礼拝者になります。 15절에 그러므로 우리는 예수로 말미암아 항상 찬송의 제사를 하나님께 드리자. 이는 그 이름을 증언하는 입술의 열매니라. ヘブル13章15節です。ですから私たちはキリストを通して賛美の生贄、すなわち皆をたたえる唇の果実を神に絶えず捧げようではありませんか。 예수 정말 믿음 주셔서 늘 예배드리고 감사하고 찬양하게 하여 い 주옵소서. つも私が信仰にあふれて主に感謝して賛美し祈り礼拝するようにしてください。 그게 성공하는 길입니다. これが成功への道です。 그게 모든 축복받는 これ 길입니다. があらゆる祝福を受ける道です。 우리를 구원하신 목적이 우리를 통해서 찬양하기를 원하십니다. 神様はなぜ私たちを創造されたのでしょうか。私たちが神様を賛美するためです。 우리가 가장 예배자가 되게 앞서서 私が一番の礼拝者になりますように。 일본에서 내가 가장 예배자가 되게 앞서서 日本で一番の礼拝者になりますように。 그 기도 제목을 갈 길을 주님을 この 축원합니다. 祈りの課題が皆さんのものになることを願います。 아멘. 세 번째입니다. 3つ目です。 그러면 또 교회를 사랑하게 됩니다. するとさらに教会を愛するようになりま 또 す。 예배 들을수록 교회를 사랑해야 돼요. 礼拝者になるほど礼拝する場所である教会を愛するようになります。 교회를 사랑하고 교회를 위해서 기도할 때부터 이제 또 응답이 또 계속됩니다. そして教会を愛し教会のために祈るときにますますより大きな答えが与えられるようになります。 세상 선구자는 자기를 위해서 소원을 가지고 기도합니다. 世の成功者たちは自分の成功のために祈り求めます。 그래서 결국 악령이 들립니다. しかし結局は悪霊が働いてしまう。 근데 그리스도를 위해서 하나님의 교회를 위해서 기도할 때는 성령이 강하게 一方 역사해요. でキリストを愛し教会のために思う気持ちで祈り求めるときに主の聖霊が強く働かれます。 모든 성공이 옵니다. すべての成功が与えられます。 우리는 성도들은요 불신자들이 성공하는 이상의 많은 성공을 해야 합니다. ですから生徒である私たちは実は未信者以上に成功しなければなりません。 나를 위해서 성공이 아니에요. それは自分のためではなく 하나님 나라를 위해서 神の国のために 교회를 위해서 하는 教 것입니다. 会のためにです。 어떻게 하면 내가 성도들을 더 사랑할 수 있을까? どうすればより多くの生徒たちを愛せるか。 더 어떻게 하면 성도들을 위해서 헌신할 수 있을까? どうすれば生徒たちのためにより献身できるか。 어떻게 교회를 위해서 헌신할까? どうやって教会のために献身しようか。 그 꿈을 가지고 기도를 해보세요. この考え、夢を持って祈ってみてください。 진짜 그 뜻은 그 꿈은 이루어집니다. その夢は必ず成し遂げられます。 기도응답 되어져요. 祈りの答え必ず与えられます。 내 힘으로 하는 게 아닙니다. 自分の力ではありません。 주님이 하시는 것입니다. 主がなさいます。 그래서 형제 사랑을 계속하고 손님 대접하기를 잊지 말라. 이로써 부지중에
천사들을 대접한 이들이 있었느니라. 13章1節から2節に書いてある通りです。兄弟愛をいつも持っていなさい。旅人をもてなすことを忘れてはいけません。こうしてある人々は御使いたちをそれとは知らずにもてなしました。 예, 이웃을 이렇게 생각하고 헌신하는 사람일수록 건강하다는 말이 있습니다. 逆に人のためにと思って思うほどより自分が健康になるという話があります。 그런데 교회를 위해서 헌신하고 기도할 때 큰 응답들을 주십니다. ただの隣人でもそうなのですから、教会の生徒たちのために、また教会のためにと思うときに、ますます主は祝福されます。 제가 아는 어떤 장로 한 분은 자기가 교회를 위해서 성도들을 위해서 헌신할 것이 경제로 물질로 하고 싶은데 또 월급이 적으니까 어떻게 할 수가 없었습니다. こういう長老がいました。より教会のために献身して生徒たちを助けたいと思うのに、自分の収入ではとても賄えない。 이보다도 10배를 더 벌어서 10배를 더 헌금하겠습니다. だから今の収入の10倍以上になって10倍以上献金します。 그 목적은 정말 교회를 위해서 성도들을 위해서였습니다. こういう目的を決めたわけです。本当に教会と生徒たちのためにです。 그렇게 기도하고 도전을 했는데 1년 안에 그렇게 되었습니다. そのように祈って行動したところ、1年も経たないうちに収入が10倍になりました。 하나님의 그 사랑으로 복음을 가지고 있는 우리 성도들이 정말 하나님 은혜를 받고 기도하고 예배드리고 그러다 보면 교회를 사랑하게 됩니다. 福音を持っている者、神様に愛する生徒たちがその信仰と神様からの愛を味わっていますと、どんどん教会を、そして生徒たちを愛するようになります。 성도를 사랑하게 됩니다. 生徒を愛するようにな 성도를 ります。 위해서 헌신하게 됩니다. 生徒同士のために献身したいと思います。 그 당시에 이 핍박 시대이기 때문에 여기 유리 방한 사람들이 많았어요. この 핍박을 初代 피해서. 教会の時代は迫害の時代ですから、迫害を逃れて家もなく放浪生活をしている人たちが多か 또 ったです。 감옥에 잡힌 사람들도 また 있었습니다. 牢屋に捕まってしまった人もいまし 그 た。 사람들을 정말 위해서 이게 수고하고 헌신하라는 이 말씀입니다. そのような人たちのために献身して助けてあげなさいということです。 그걸 위해서 기도할 때 응답을 주신다는 것입니다. そのようなこのことのために祈るときに主は答えられると。 또 사절에 보면 모든 사람은 결혼을 귀히 여기고 침소를 더럽히지 않게 하라. 음행하는 자들과 간음하는 자들은 하나님이 심판하시니라. また4節です。結婚がすべての人に尊ばれるようにしなさい。寝床を汚してはいけません。なぜなら神は不貧困な者と姦淫を行う者と裁かれるからです。 우리를 구원해 주신 주님 그 은혜를 누리고 정말 생각할 때 또 교회를 생각할 때 하나님 나라를 생각할 때 점점 나의 옛삶이 바뀌는 것입니다. 私たちを救ってくださった主、そして教会を愛する思いが強まるほど、どんどん古い自分は脱ぎ去っていくようになります。 세상은 정말 우상숭배와 음란의 문제입니다. しかし世の中はどうでしょうか。偶像崇拝であり、偶像崇拝は不貧困に密接しています。 또 돈 때문에 돈에 집착하는 문제입니다. またどんなに多くの人が金銭に執着してそれで人を傷つけているでしょうか。 5절에 보니까 돈을 사랑하지 말고 있는 바를 족한 줄로 알라. 5節です。金銭を愛する生活をしてはいけません。今持っているもので満足しなさい。 자기 중심이 되고 이 물질 중심이 되니까 그런 것입니다. どうしても自分中心に人々はなっていきます。自分さえ良ければというその利己主義の中で金銭等に執着していきます。 예수 그리스도가 전부가 되길 바랍니다. しかし私たちはイエス・キリストが全てになることを願います。 하나님 나라가 전부가 되길 神の 바랍니다. 国が全てになることを願います。 하나님 나라라는 것이 그런 게 어려운 것이 아니 복잡한 교회입니다. 교회. 神の国という概念は難しいものではありません。イコール教会です。 교회를 위해서 내가 어떻게 할 것인가? 教会のために自分が何をできるか。 아니면 더 어떻게 하면 교회 성도들을 더 많은 구원받게 할까? 아니면- 그 불신자들 구원받게 해서 교회가 되게 할까? どうすれば多くの未信者が救われて教会に加わることができるのか。 그게 하나님 나라입니다. これを考えるのが神の国です。 이걸 위해서 기도할 때 성령이 충만함을 この 주십니다. ことのために祈るときに聖霊が満たされます。 아멘. 그리고 7절에 하나님의 말씀을 너에게 일러주고 너희를 인도하던 자들을 생각하며 그들의 행실의 결말을 주의하여 보고 그들의 믿음을 본받으라. 7節見てください。神の御言葉をあなた方に話した指導者たちのことを思い出しなさい。彼らの生活の結末をよく見てその信仰に習いなさい。
이 주의 종을 규역이라는 말씀입니다. これは御言葉を話す指導者、つまり主のしもべを尊びなさいということで 또 す。 17절에도 그게 또 반복됩니다. 17節にも繰り返してあります。 너희를 인도하는 자들에게 순종하고 복종하라. 그들은 너희 영혼을 위하여 경성하기를 자신들이 청산할 자와 같이 하느니라. あなた方の指導者たちのことをあなた方の指導者たちの言うことを聞き、また服従しなさい。この人々は神に弁明するものであって、あなた方の魂のために見張りをしているのです。 그들로 하여금 즐거움으로 이것을 하게 하고 근심으로 하게 하지 말라. 그렇지 않으면 너희에게 유익이 없느니라. ですからこの人たちが喜んでそのことをし、嘆いてすることにならないようにしなさい。そうでないとあなた方の益にならないからです。 예, 주의 종들은요 성도들을 보고 힘이 납니다. 主のしもべ、牧師たちは生徒の皆さんを見て喜びます。 성도들이 믿음이 있고 교회를 사랑하고 그러면은요 도전이 돼요. 生徒の皆さんが教会を愛し、ますます信仰が強くなっていかれますと、より自分も頑張らないとという気持ちになります。 이게 복 받는 길입니다. ですからそれが益であるわけです。 그러니까 우리 장로님이 군원 장로님이 한국에 가가지고 애원교회 가서 이걸 하나 배워왔어요. この長老が以前韓国に行かれてイエウォン教会を見て一つ学んだことがあると伺いました。 성도는 복 받는 것 간단하다. 生徒が祝福される方法は簡単だと。 오직 그리스도 중심, ただキリスト中心、 오직 교회 중심, ただ教会中心、 목회자 중심. そして牧会者中 그러면 心。 다 응답받는다. これがすべての答えを受ける道だと。 마귀는 이 세 가지를 못 얻도록 해요. でも悪魔はこの3つにならないようにします。 그래가지고 응답을 못 받게 합니다. そして答えを受けられないように仕向けるわけです。 그리스도, 오직 그리스도. しかし、ただキリスト、 아멘. 교회, 하나님 나라. ただ教会、つまり神の国です。 오직 주의 종. そしてただ牧会者、主のしもべ 그런 中心に。 말씀이 잘 들어와요. 말씀을 존경하게 되면 말씀이 잘 という 들어옵니다. のも、主のしもべを尊敬するときに、主のしもべが語る御言葉もスルッと入ってくるでしょう。 성령 충만이 받는 거예요. 聖霊充満になるわけです。 응답이 오는 것입니다. 答えられます。 이게 성경에 나와 있어요. これが聖書に書いてあることです。 그래서 우리 성도들이 정말 오직 그리스도 사랑, 오직 교회 사랑, 오직 성도 사랑 되기를 주님을 축원합니다. ですから生徒の皆さんもただキリスト中心、ただ教会中心、そして生徒方への愛があふれることを願います。 그게 신앙생활이에요. これが信仰生活です。 13장 16절에 보면은 また13章16節ご覧ください。 오직 선을 행함과 서로 나누어 주기를 잊지 말라. 하나님은 이 같은 제사를 기뻐하시느니라. 善を行うことと持ち物を人に分けることとを怠ってはなりません。神はこのような生贄を喜ばれるからです。 이게 신앙생활의 방법입니다. これが信仰生活の方法です。 그래서 결론적으로 말씀드립니다. 結論です。 응답받는 길은 하나님의 말씀, 그리스도를 정말 믿는 것입니다. 答えられる道はイエスがキリストという神様の御言葉を心から信じることです。 이 불신자들은요, 진짜 믿어서 자기를 위해서 목표를 위해서 믿어서 응답받습니다. 未信者ですらも信じることの重要性を知っています。しかし彼らが信じるのは自分の信念であったり、自分が定めた生きる目標です。 근데 뭐가 되고 싶다, 얼마만큼 벌고 싶다 그렇게 정도로 그들이 안 믿는 게 아니라 실질적으로 눈에 보이는 사진을 붙여놓든지 글씨를 써놓든지 아침 저녁으로 막 외칩니다. 외치고 그렇게 소리내서 기도합니다. 彼らがどれくらい信じているのか、信じることを重要視するのかというと、ただ漠然とこうなりたいなと思う程度ではなく、自分の未来図を、例えばそうなりたい、そして今それを手に入れたいというものの写真を撮っていつも壁に貼って見ていたり、あるいは毎朝それを口に出して唱和したり、それくらい具体的にイメージしています。 삼성의 이건희 회장 같은 사람은요, 뭐 회사도 안 가고 방에서 집에서 계속 그것만 묵상했어요. 자기 회사가 제일 큰 회사, 제일 큰 많은 제품을 파는 회사, 이걸 계속 실질적으로 사실처럼 믿었던 거예요. またサムスングループの前会長であるイゴニ会長の場合は、もう出社もしないで一日中家に閉じこもっていつも瞑想していました。自分の社で作った製品がもう世界で一番売れるヒット商品になる、そのためには何をするかということを一日中考えていたそうです。 성공자들의 다 똑같은 공통점이 그거예요. 成功者の共通点がこれだと言えるでしょう。 다 책을 읽고 얘기를 듣고 그런 교육을 받습니다. そしてそういう話は実際自己啓発本にたくさん溢れていると思います。 그러니까 응답이 오는 거예요.
そしてそれを実行している人たちがいて、そういう人たちは何かを成し得ていま 그러니까 す。 귀신이 역사합니다. しかしそこに悪霊が働きます。 그래서 자기도 결국 멸망하고 다른 사람도 멸망시키는 거예요. 結果自分が最後は滅びるだけではなく、逆に多くの人たちを巻き込んで被害を与えることもあります。 우리는 정말 예수를 진짜 믿으면은 しかし私たちは本当にイエス・キリストを信じるとき、 정말 예수가 그리스도 모든 문제 해결자. 本当にイエスがすべての問題の解決者です。 그게 진리입니다. これは真理です。 이 믿음을 가질 때 진짜 성공이 오는 こ 거예요. の信仰を信じるときに真の成功が与えられます。 우리가 정말 아침 저녁으로 주는 그리스도의 살아계신 하나님의 아들이십니다. 모든 문제 해결자라고 외치고 믿고 누리기를 주님을 축원합니다. 私たちが朝晩、あなたは生きる神の御子キリスト、すべての問題の解決者ですと声に出し信じる私たちになることを願います。 그러면 응답이 오기 시작해요. すると答えられます。 주님, 그러니까 주님 사랑하는 거예요. だからますます主を愛するしかないでしょう。 내가 믿어지는 만큼 주님을 사랑하는 거 自分 아니겠어요? が信じられる分だけその方を愛するのではないでしょうか。 정말 사실로 나를 구원했으니까. 本当にこの方が私を救ってくださったのは事実だか 진짜 ら、 나를 천국으로 보내주실 私 분입니다. を天国に導く方だから、 진짜 이 땅에서 최고의 하나님의 계획을 이룰 この世におい 응답을 て 주실 も 것이니까 私に祝福して神様の計画を成し遂げてくださる方だから 감사하는 거예요. 感謝しかないわけです。 그리고 진짜 하나님의 소원을 놓고 기도하는 것입니다. そしてその愛のゆえに自分の願いではなく神様の願いのために祈るようになります。 그리스도가 그렇게 믿어지면은요, 이 세상 것 그렇게 내 욕심을 위해서 살고 싶고 내 육신을 잃고 욕망을 위해서 살고 싶은 마음이 사라져요. このようにキリストを信じられると、もはや自分のために、自分の生きがいや自分のやりがいのために生きようとは思いません。 하나님의 나라를 위해서, 교회를 위해서 진짜 구체적으로 기도하게 됩니다. 神の国のために、教会のために具体的に祈るようになるでしょう。 진짜 구체적으로 간절히 기도하게 具 된다니까. 体的に切に祈るようになります。 불신자보다 더 未信者よりもずっとです。 진짜 큰 응답이 옵니다. 本当に大きな答えが与えられます。 아멘. 뭐 간단한 것부터 해보세요. まずは簡単なことから始めてみてくださ 우리는 い。 믿음의 사람입니다. 私たちは信仰の人です。 우리 믿음으로 사는 사람들이에요. 私たちは信仰によって生きる人たちです。 하나님이 그 믿음을 우리에게 원하십니다. 神様は私たちにただ信仰だけを求めておられます。 그래서 믿음의 삶을 사는 최고의 응답들을 누리기를 주님을 축원합니다. 信仰の人々の生き方をする最高の祝福を受けられることを願い 그리고 ます。 무엇이든지 그리스도를 위해서 하나님 나라를 위해서 기도했어요. 何でも祈るときに神の国のために、キリストのために祈ってみてください。 한나가 담이 낳는 아들 나도 낳아주세요. 그렇게 기도할 때는 응답을 못 받았어요. ハンナがそうでした。子供がいない。だから他の人はみんな子供がいるのにどうして私だけにはいないんですか。私にも子供をくださいと祈った時には全く答えられませんでした。 하나님 나라를 위해서. しかし他の子供と同じよう 하나님을 に 위해서 神の国のために、神 주 様のために 주십시오. 私に子供を与えてくだ 우리는 さい。 하나님의 사람이기 때문에 악령이 역사할 수 없어요. 私たちは神様の人ですから悪霊が働くことはできません。 그러니까 나를 위해서 내 욕심을 위해서 기도할 때는 응답이 안 와요. ですから未信者は自分のために祈ると悪霊が働いて何かが起こりますが、私たちにそういうことは起きません。 성령이 계시니까 그런 일은 없어요. 聖霊が共におられますから。 하나님 나라를 위해서, 그리스도를 위해서, 교회를 위해서 기도할 때 기적이 일어납니다. ではいつ聖霊は働かれるのか、福音のために、教会のために祈るとき奇跡が起こります。 아멘. 그런 증인들이 되기를 주님을 この 축원합니다. ことの証人になることを願います。 기도하겠습니다. 하나님 아버지 감사합니다. 父なる神様、感謝いたします。 저희들에게 믿음을 주시고 私たちに信仰をくださり、 예수가 그리스도라는 믿음으로 살게 하여 주옵소서. イエスがキリストだということの信仰によって生きることができるようにしてください。 증인되게 하여 주옵소서. 証人にしてください。 하나님의 나라를 위해, 교회를 위해서 하나님 소망을 가지고 기도하게 해 주옵소서. 神の国のために、教会のために望みを持って祈ることができますように。 실질적으로 하나님 기도하여 구체적으로 기도하여 응답받게 하여 具 주옵소서. 体的に祈って具体的に答えられますように。 믿음의 사람들로 살게 하여 주옵소서. 信仰の人として生きるようにしてください。 모든 질병을 예수 그리스도의 이름으로 고쳐 주셔서 あらゆる病、イエス・キリストの皆で癒してくださって、 그리스도의 증인되게 하여 주옵소서. キリストの証人にしてください。 우리 문제들을 그리스도로 나라를 위해서, 교회를 위해서 해결해 주시옵소서. 私たちに今ある問題、キリストのために、神の国のために解決してください。 큰 꿈을 구체적으로 갖고 교회를 위해서, 하나님 나라를 위해서 기도하게 하여 주옵소서. 鮮明な夢を持って教会のために、神の国のために祈り始めることができますように。 예수 그리스도의 이름으로 イエス・ 기도드렸습니다. キリストのお名前でお祈りします。 아멘.